الله الرحمن الرحيم. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. وقال رسول الله صلى الله تعالى عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة، أو كما قال النبي صلى الله تعالى عليه وسلم. اللهم صل على سيدنا مولانا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على محمد النبي الأمي وآله وأصحابه وسلم تسليما. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. রসুল আমার ভালোবাসা, রসুল আমার আশা, রসুল আমার প্রেম বিরহের মূল আলোচনা, রসুল আমার কাজে কর্মে অনুপ্রেরণা, রসুল আমার ভালোবাসা, রসুল আমার আশা, রসুল আমার প্রেম বিরহের মূল আলোচনা, রসুল আমার কাজে কর্মে অনুপ্রেরণা। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. আলহামদুলিল্লাহ, আল্লাহ পাকর শুকরিয়া, আল্লাহর প্রশংসা। আল্লাহ তাআলা ইমানের সহিত জিন্দা রাখার পর আল্লাহর জমিনত বই দুই কলিমা নাপাক জবানে গুনাহগার নাহালদার নালায়েক বইবার লাই এবং মাইকর আওয়াজ যতটুকু যার মা বইন অলরে ফুনিবার লাই আল্লাহ সুযোগ গরি দিয়ে, প্রত্যেকে একবার দিলত্তুন খুশির ভাব লই একবার কলমাতুশ শুকর আদায় গরন, আলহামদুলিল্লাহ। আঁই গুনাহগার বন্দা অনরার সামনে উগ্গা ছোট্ট আয়াত ফইজ্জি, আর অসংখ্য পেয়ারা রসুলর উগ্গা হাদিসত্তুন উগ্গা হাদিস শরীফ পাঠ গইল্লাম। অনরা দোয়া গইল্লে, আল্লাহ রহম গইল্লে কিছু হতাবার্তা হই বিদায় নিয়ুম, وما توفيقي إلا بالله. আল্লাহ তাআলা পবিত্র কোরআন কারিমর মধ্যে আল্লাহ তাআলা জাগা জাগায় মুসলমান জাতি অলরে ওয়াজ গইজ্জে। জাগা জাগায়, এক জাগাত গরেদ্দে ফর্দার ওয়াজ, আরেক জাগার ওয়াজ, আরেক জাগাত গরেদ্দে সুদর ওয়াজ, আরেক জাগাত গরেদ্দে জিকিরর ওয়াজ, আরেক জাগাত কোরআন আয়াতর মধ্যে লেখেদ্দে কোরআন তেলাওয়াত গরিবার ওয়াজ, আরেক জাগাত লেখেদ্দে অনর মদদির ওয়াজ, জাগায় জাগায় ওয়াজ গরের। সম্মেলন ফতিদিন অর, তফসির মাহফিল ফতিদিন অর। কিন্তু আঁরার হাইসত কি নঅর? না ফাল্ডের। হাইসত না ফাল্ডিলে আঁর অনর যদি চলাচরিত্র যদি শুদ্ধ ন অইলে, কিয়ামতর আগ ফইয্যন্ত অনে কোরআন হাদিসর ওয়াজ শুনাত থাইত ফারিবেন? অনর গঠন, অনর আদর্শ, অনর চলাচরিত্র কি ন অইবো? ভালা ন অইবো। এতল্লাই কোরআন হাদিসর যে সমস্ত হতাবার্তা হোয়া যাইবো, সর্বপ্রথম আঁই গুনাহগাররে আল্লাহ আমল গরিবার লাই তৌফিক দঅক, এবং যারা ফুনিবান প্রত্যেকরে আমল গরিবার আল্লাহ তৌফিক দঅক। আল্লাহ তাআলা পবিত্র কুরআন কারীমর মাঝে আল্লাহ তাআলা এরশাদ গরেদ্দে, আল্লাহ তাআলা হঅদ্দে, আল্লাহ তাআলা কুরআন কারীমর মাঝে লেখেদ্দে, বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহির রহমানির রহিম। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ তাআলা পবিত্র কুরআন কারীমর মাঝে আল্লাহ তাআলা ইরশাদ গরের, হে মুসলমানর মুমিন নারী অল, তোঁয়ারা কি থাকো, ঘরত থাকো। মহিলা অলর ওয়াজ গরেদ্দে আল্লাহ কি? ঘরত থাকো। মহিলা অল ঘরত থাকিবল্লাই বানাইয়ে দে। হড়ে থাইবল্লাই? ঘরত। ঘরত যদি ন থাকি, ঘরত্তুন বাইর অইলে ইবারে শয়তানে ফাইবো, শয়তানে আক্রমণ গরিবো, ইবা নিজে বাদে অ্যাক্সিডেন্ট গরিবো। এতল্লাই কুরআন কারীমর মাঝে আল্লাহ হঅদ্দে, তোঁয়ারা কি থাকো, ঘরর মাঝে থাকো। ইয়ার ফরে আল্লাহ তাআলা হঅর, ولا تبرجن تبرج الجاهلية الأولى। হদে জাহিলি যুগর মতো গরিয়েরে নিজরে কি ন গরিবা, প্রদর্শন ন গরিবা, ন বেড়াইবা। আইম্মে জাহিলিয়তর যুগত যেরকম গরি মহিলা অলে চইল্লে, বেফর্দার সহিত, বেহাইয়ার সহিত চইল্লে, এভাবে ন চলিবা। যদি চলদে অয়, নিজেও ক্ষতিগ্রস্ত অইবা, জামাইরেও ক্ষতিগ্রস্ত বানাইবা। এতল্লাই কুরআনর মাঝে লেখেদ্দে, আল্লাহ তাআলা বলে মহিলারে উগ্গুয়া গার্জিয়ান বানাই দিয়ে, উগ্গুয়া নেতা বানাই দিয়ে। মহিলা নিজে বাদে চলি ন ফারিবো দে এতল্লাই আল্লাহ তাআলা কি দেদ্দে? গার্জিয়ান বানাই দেদ্দে। গার্জিয়ান অইয়ে দে ইবা কি, ইবা অইয়ে দে নিজর স্বামী। আল্লাহ তাআলা কুরআন কারীমর মাঝে লেখের, الرجال قوامون على النساء بما فضل الله بعضهم على بعض। আল্লাহ তাআলা তোঁয়ারে নেতা বানাই দি, তোঁয়ারে গার্জিয়ান বানাই দি, এই গার্জিয়ান হতা মজিম স্বামীর হতা মতো চলিবা। স্বামীর হতা অমান্য গরি চলিলে নিজেও জাহান্নামী বনিবা এবং স্বামীরেও জাহান্নামী বানাইবা। বহুত গুরুত্বপূর্ণ হতা। এতল্লাই ফর্দা, মহিলা অলত্তুন ফর্দা গরা ফরিবো। ইয়া মহিলা অলে ফর্দা ন গরে। ফর্দা গইত্তে অইলে ফর্দা গরন ন লাগে। হদে ফর্দা গরো না। এক জাগাত উগ্গুয়া ফুরুষে বউ চাইবার লাগিয়ে, জামাইয়ে বউ চাইবার লাগিয়ে, হদে জামাই, ওরে হদে ও বউ হজনে চাইবো? হদে বউ তিন চাইর জনে চাইবো। হদে হন হন হন? আঁরে আমলনামা দন। হন হন চাইবো ইয়ান আঁরে কি গরন, লিখিত হাগজ দন। নইলে হন। হদে আঁর মা চাইবো, আঁর বইনে চাইবো, হদে আঁর ভাইয়ে চাইবো, আঁর বন্ধুয়ে চাইবো। মাইয়াফোয়ার বাবা হদ্দে তোঁয়ার মা চাইলে ঠিক আছে, বইনে চাইলে ঠিক আছে, কিন্তু তোঁয়ার ভাইয়ে, তোঁয়ার বন্ধুয়ে চাইতে নয়। তুঁই ইতারার হাঁছে প্রস্তাব রাখো, আঁই ইতারারে বউ ন দেইয়ুম বুলি অনে ইতারারে হই দন। স্বামী হদ্দে, আঁর বন্ধুত্তুনও চা ফরিবো, আঁর ভাইয়ত্তুনও চা ফরিবো। ইতারাত্তুন ফছন্দ অইলে, ইতারাত্তুন হাঁডিলে, আঁত্তুন হাঁইট্টে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। হত্ত বড় হতা, কি বউ কি ইতে বিয়া গরে, নকি জামাইয়ে বিয়া গরে হন না? জামাইয়ে বিয়া গরে তো জামাইয়ে বউ চাইবো, জামাইয়ে বউ চঅন মুস্তাহাব। হদে কিয়া, ফর ডিস্টার্ব ন অইবল্লাই। ফর যদি ডিস্টার্ব না, আগে যদি ন চাইলে, ফর ডিস্টার্ব অইলে, অনর কি যাইবোই? সংসার ভাঁঙি যাইবোই। শরীয়তর মসলা হতে গেলে আগে চাইলো। আতর কজবি অইতে নিচে মিক্কা চাইত ফারিবো। আঙ্গুল ফইজ্জন্ত। টাকনু অইতে ঠেঙর আঙ্গুল ফইজ্জন্ত চাইত ফারিবো। মুস্তাহাব। চেয়ারা চঅ, চাইত ফারিবা। ফর ডিস্টার্ব ন ফান। কিন্তু ও বউ চাইতে, বউ চাইতে যাইলে ভাইয়রে নিযা, বন্ধুরে নিযা। কি বন্ধু কি বউ বিয়া গরের নাকি জামাই গরিবো হন না? তো জামাই ন গরিবো? এহন মাইয়াফোয়ার বাফ অইয়্যে দে তবলিগি মারহা, কি মারহা? তবলিগি মারহা। হ্যাঁ, ঘটনা গম গরি ফেস ন হাইয়া। হদ্দে আঁর মাইয়াফোয়া হনকিয়ারে ন দেহাইয়ুম, আঁর মাইয়াফোয়া দেহাইয়ুম দে শুধু একমাত্র তোঁয়ারে, অথবা তোঁয়ার মারে, তোঁয়ার বইনরে দেহাইয়ুম, বেগানা ফুরুষরে মাইয়াফোয়া ন দেহাইয়ুম, তোঁয়ার ভাইয়রে দেহাইতাম নয়, ইবাও বেগানা, দেরও বেগানা, এবং তোঁয়ার বন্ধু ইবা বেগানা, আঁই বেগানা ফুরুষরে মহিলা যা মাইয়াফোয়া দেহাইতাম নয়। মাইয়াফোয়া দেহাইয়েরে গুনার লিস্টির বালামর মাঝে আঁই নাম লেখাইয়ুম। আলহামদুলিল্লাহ হন না। হদ্দে আঁর জান যাইত্তারে মাইয়াফোয়া, আঁর জান যাইত্তারে, মান যাইত্তারে, মাইয়াফোয়া দরহার অইলে বিয়া ন দিয়ুম দে। তারফরেও বেগানা ফুরুষরে আঁই মাইয়াফোয়া ন দেহাইয়ুম। আলহামদুলিল্লাহ। শরীয়তর মাঝে, সমাজর মাঝে ইন বেগ্গিন কি অই গিয়ে? দূর অই গিয়ে। ইন নাই। তালতো ভাইও সার, মৌতো ভাইও সার, ফুতো ভাইও সার, হালতো ভাইও সার, কি নাম দে আছে, বন্ধুয়ে সার, বেশ্যা, বেশ্যা ফুরুষ অলে সার। ইন এব্বেরে জেনার সিনেমা হল খুলি দিয়া, জেনার সিনেমা হল। ইয়ার ফরে কি গরে? বউ আননর ফরে, আনন, এদ্দিন অথবা তার ফরদিন, কি গরে? বউর চেহারা চাই, নাউজুবিল্লাহ, বেগানা ফুরুষ অলে বউর চেহারা চাই, টিঁয়া দি দি, হদ্দে আঁর বউরে, ওরে হদ্দে আঁর বউরে চাইবা ঠিক আছে, এঁতে চাই ন ফারিবা, টিঁয়া দিয়া ফরিবো, নাউজুবিল্লাহ। শয়তান মারহা ওরে, শয়তান মারহা কি? ওর, যদি শয়তান মারহা ন অইতো দে অয়, ও বউ হনকে চাই ন ফারিবো, নি বউ আনি দিবা নিজর স্বামীর লাই, নিজর স্বামীয়ে চাইবো, মা চাইবো, বইনে চাইবো, অইন্য হনো ফুরুষে চাই ফাইত্তো নয়। আল্লাহ তাআলা কুরআনে কারিমর মাঝে স্পষ্ট বয়ান গরি দিয়ে। 15 জন, 16 জন ফুরুষ অলে চাই ন ফারিবো। ইন কি গরি দিয়ে, লিপিবদ্ধ গরি দিয়ে কুরআনর মাঝে। হুররিমাত আলাইকুম উম্মাহাতুকুম ওয়া বানাতুকুম ইলা আখিরিল আয়া। আরো অনেক আয়াত আছে। ইয়ার ফরর আয়াত বহু। ইতারা চাইত ফারিবো, ইতারা কি গরি ন ফারিবো, চাই ন ফারিবো। ইয়া আঁরা কি গরি? বউ উগ্গা আনিলাম, বউ আননর ফরে কি গরি? চেহারা দেহাই। ও সিনেমা হল, সিনেমা হলর হল খুল্লি ফান। সিনেমা হলর কি খুল্লি ফান? হল খুল্লি ফান। কি গরে? সিনেমা হল, হল খুলে। নিজর বউর কি দেহাই? চেহারা, মুখ দেহাই, চেহারা দেহাই। 2 দিন বাদে, যারা চাইতো আইয়ে তাত্তুন গম লাগে, মহব্বত লাগে, ভালো লাগে, দয়া লাগে, মায়া লাগে। 1 সপ্তাহ ফরে যেত্তে বরফ দিয়ে, বউ আর বরত্তুন ন আইয়ের। বউত্তুন ন আইয়ের দে। বউ বরত্তুন ন আইয়ের, বউত্তুন ফুছার গইল্লে, ফুছার গরা গিয়ে। হদ্দে ও ঝি, তুঁই ন আইতো কেন গিয়ো? হদ্দে মা, আঁত্তুন আর যাইতে মনে ন হর, আঁত্তুন গম ন লাগে। আঁত্তুন অনে আঁরে বিষ হাবাই দিলে বিষ হাবাই দন। অনে আঁরে বিষ হাবাই দিলে বিষ হাবাই দন। আঁই এডে সংসার ন গইজ্জুম। কিয়া? ইবা হতা হত্তু হর ইয়ান, আইজো অন্তরর ভাব হনিকে অইন্য ফারে। কিয়া? 1 সপ্তাহ ফান ফইজ্জন্ত সিনেমা হল খুল্লে ফান। সিনেমা হলর হল খুল্লে ফান কি চার? চেহারা চার। এডে অফর ফুরুষ উগ্গা আইস্যে না? এডে বউত্তুন কি লাইগ্যে? গম লাইগ্যে। 1 সপ্তাহ ফরে বউ ইবা আর এনিক্কা নেলি যার গই। এনিক্কা যাদ্দে আজার আজার আছে না নাই? আছে না নাই হন না? নাই? 1 সপ্তাহ ফরে বউ ন ফার, ও মারে, আঁর বউ গিয়ে। আঁর বউ গিয়ে। বউ ন ফার। অঝর নয়নে হান্না হাড়ি গরের। হদ্দে আঁই উগ্গা এনিক্কা উগ্গা বিমানবালা বউ বিয়া গইল্লাম, সুন্দর বউ বিয়া গইল্লাম। আঁর বউ গিয়ে, অঝর নয়নে হাঁদের। মাথাত চড়, কোয়ারাত চড়, মেডিসিন চড় মারে। এতল্লাই শরীয়তে হদ্দে বেফরদা ন বানাইবা। বেফরদা বানাইলে বউ হারাইবা, নিজর কি গরিবা? নিজর জীবনও হারাইবা, নিজর জীবন ইয়ান অ, কি গুনার জীবন অইবো। নাউজুবিল্লাহ না। এতাল্লাই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মাঝে এরশাদ গইজ্জন, قال رسول الله صلى الله تعالى عليه وسلم، قال رسول الله صلى الله تعالى عليه وسلم: أيما امرأة، أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরের, হদে যে বউ নিজর স্বামীরে রাজি রাখিয়েরে মারা গিয়ে, যে বউ নিজর স্বামীরে রাজি রাখি কি গিয়ে? মারা গিয়ে, রসুল হদে ইবা জন্নতর মাঝে দাখিল অইয়ে। আলহামদুলিল্লাহ। অ এলাকার মা বইন, নিজর স্বামীরে নিজে রাজি রাখিবান। রাজি কি গরি রাজি রাখা ফরে? রাজি কত প্রকার, কি কি, ইন অনরা ভালা গরি জানন, ইনর ওয়াজ বর্ণনা গরনান দরকার নাই। এতাল্লাই নিজর স্বামীরে বড় হতা ন হইবান, বড় হতার মাঝে কুড়ো ন দিবান, হাম গইত্তো হইলে হাম ন গরি ন থাকিবান, হনো হাজতল্লাই অনরে ডাকা গেলে, অনে তাড়াতাড়ি হাজতল্লাই কি গরিবান, ফুরা গরিবান। অনে যদি এরইম্মা গরি যদি দুনিয়ার মাঝে সংসার গরিতে অয়, দুনিয়াও শান্তি, পরকালও শান্তি, আলহামদুলিল্লাহ। দুনিয়ার মাঝে চিরদিন থাইক্যুম না হনো? থাই ফাইজ্জুম নে? থাইবার জাগা নে? হন না, থাইবার জাগা নে? নয়। নেহি, থাইবার জাগা নয়। এতাল্লাই অ মহিলা, নিজর স্বামীরে কি গরো? নিজে রাজি রাখো। রাজি কেনগরি রাখা ফরিবো, ইয়ান অনরা জানন, ইনর ওয়াজ গরনান দরকার নাই। নিজর স্বামীরে কি গরিবান? রাজি রাখিবান। এবং নিজর হউরিরে রাজি রাখিবান, নিজর হউররে রাজি রাখিবান। আর বহু হউরি আছে দে, হতায় হতায় গালিগালাজ। হতায় হতায় গালিগালাজ, ডুমুর মতো। আঁই কি ডুমুর মাঝে ফয়দা অইয়ি, নাকি বেধর্মীর মাঝে জন্ম অইয়ি? ইবার ভাষায় বুঝা যাদ্দে, ইবা মুসলমান ঘরর মাঝে জন্ম নয়। ইবা মুসলমান ঘরত জন্ম নয়। মুসলমান ঘরত জন্ম অইলে আঁর গালত্তুন যদি গালিগালাজ বাইর অইলে বউত্তুন হারাফ লাইবো না ন লাইবো? ইবারে যুক্তি সহকারে কি গরন? হতা হন। যুক্তি সহকারে হতা হইলে বউত্তুন গম লাইবো, অনত্তুন গম লাইবো। অনও কি ন অইবান? অনও নারাজ ন অইবান, বউও নারাজ ন অইবো। এতাল্লাই বাংলা কবি হদ্দে, আমিও মানুষ, তুমিও মানুষ, আমিও মানুষ, তুমিও মানুষ, গলত যদি হয়, যুক্তি দিয়ে প্রমাণ করো, গালি দিয়ে নয়। আমিও মানুষ, তুমিও মানুষ, আমিও মানুষ, তুমিও মানুষ, গলত যদি হয়, যুক্তি দিয়ে প্রমাণ করো, গালি দিয়ে নয়। যুক্তি দিয়ে প্রমাণ করো, গালি দিয়ে নয়। গালি দিলে ঘরে শান্তি অইবো না, নাকি অশান্তি অইবো? হন না। অশান্তি ন অইবো? ইয়া গালিগালাজ গরি বউ অশান্তি, টেনশন ভোগ গরে, হউরিও টেনশন ভোগ গরে। আর বাজো জামাই আছে দে, বাজো ফোয়া আছে দে, নিজর বাফরে বাফ ন ডাকে, হউরিরে বাফ ডাকে, আছে না নাই? ইন অনরার মিক্কা নাই? আলহামদুলিল্লাহ। আঁরার কুতুবদিয়ার ইক্কা আছে। আঁরার কুতুবদিয়ার ইক্কা হাজার হাজার আছে। ঘরে ঘর ফাইবান। নিজর বাফরে বাফ ন ডাকে, অপরজনরে বাফ ডাকে। নিজর মারে মা ন ডাকে, অইন্যজনরে মা ডাকে, শাশুড় আম্মা ডাকে দিরি। কি আম্মা ডাকে দে? শাশুড় আম্মা। বাফ ডাকে দে মানে শাশুড় আব্বা। হত সুন্দর গরিয়েরে হয়, হদ্দে ইবা আঁর বাফ নয়, ইবা আঁর বাফ নয়। নাউজুবিল্লাহ, নাউজুবিল্লাহ। অথচ জন্ম দিয়ে, অথচ কি দিয়ে? জন্ম দিয়ে। কিন্তু নিজে বাদে স্বীকার গরে, ইবা আঁর বাফ নয়। হদ্দে হুজুর, ইবা আঁর মা নয়। হুজুরে যদি মা নয় বুঝতে কইয়ে, হুজুর ইয়ান কি গরে? যাচাই বাছাই গরে, অয় নে নয়? হদ্দে ভাই কেন গইজ্জুম? ফোয়ায়ে যেত্তে অস্বীকার গরে, কিছু গরন নাই, সবর গইজ্জুম দে। সবর গইজ্জুম দে। এরইম্মা বাপ মা সবর গরতে আছে না নাই? আছে না নাই? বাংলা কবি খুব সুন্দর গরি হয়, কিরে ওডা কি গরলি, কিরে ওডা কি গরলি, কিরে ওডা কি গরলি, মারে বাদ দি অরিরে সালাম হডে শিকিলি? কিরে ওডা কি গরলি, মারে বাদ দি, মারে বাদ দি অরিরে সালাম হডে শিকিলি? মারে ডাকস বুড়ি বুড়ি, অরিরে হস আম্মা, বাফরে হস বুড়া মিয়া, বাফরে হস বুড়া মিয়া, অরিরে হস আব্বা। হয় না ন হয়? হ্যাঁ? বাফরে হতে বুড়া মিয়া, অরিরে হতে আব্বা, বাফরে হস বুড়া মিয়া, অরিরে হস আব্বা। হন্দা অহন্দা আইলো এই দুনিয়া, চিন্তা ন গরলি। হন্দা আইলো এই দুনিয়া, চিন্তা ন গরলি। কিরে ওডা কি গরলি, মারে বাদ দি অরিরে সালাম হডে শিকিলি? বাফরে বাদ দি অরিরে সালাম হডে শিকিলি? আছে না নাই? বাফরে বাদ দি ফেলার। ও শাশুড় আব্বরে হদ্দে বাফ। ই বাফ ফুনিলে বাফে কি গরে? টেনশন গরে না ন গরে? ও আল্লাহ, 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 আল্লাহ। মুসলমান সমাজর মাঝে নিজর বাফরে বাফ ডাকিবাল্লাই আল্লাহ তৌফিক দঅক, আমিন হন। এতাল্লাই আল্লাহ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মাঝে এরশাদ গইজ্জন, قال رسول الله صلى الله عليه وسلم، قال رسول الله صلى الله تعالى عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরেদ্দে, দুনিয়ার সমস্ত জিনিসত্তুন বড় যে ভালা নারী ফাইয়ে, সততা নারী ফাইয়ে, নেককার নারী ফাইয়ে, দুনিয়ার বউত বড় সম্পদর মালিক অইয়ে, আলহামদুলিল্লাহ। টিঁয়া ফইসা থাইলে সম্পদর মালিক অইতো ন। ইবা এক প্রকারর মালিক, টিঁয়া ফইসা থাইলে সম্পদর মালিক ইবা এক প্রকার। কিন্তু এই সম্পদর মালিকত্তুন বড় যে অনর দিনদার, ফরহেজগার, আবেদা, সালেহা, জাহেদা, রাবিয়া বসরির মতো মহিলা ফাইয়ে, হদে ইবা বউত বড় সম্পদর মালিক অইয়ে, আলহামদুলিল্লাহ। এতাল্লাই মাইয়াফুয়া বিয়া গরিবার আগে হদ্দে, মাইয়াফুয়া বিয়া তিন্নান জিনিস ন থাইলে ন থক গই। তিন্নান জিনিস তো তারফরে চাইবা। হাদিসর মাঝে লেখের, قال رسول الله صلى الله عليه وسلم: تنكح المرأة لأربع: لمالها ولجمالها ولحسبها ولدينها، فاظفر بذات الدين. রসুল হদ্দে, ইবা বংশ কি রহম চঅ, এই মহিলা ইবা সুন্দর নাকি হালা চঅ, ইবার বংশ কি রহম ইবা চঅ, কি ومالها, ইবার সম্পদ আছে না নাই ইয়ান চঅ। হদে এই তিন্নান জিনিস ন থাইলে, যদি দিন যদি বেশি ফাআ যায়, فاظفر بذات الدين যদি থাকে দে, রসুল হদ্দে তাড়াতাড়ি শাদি গরি ফেলো, আলহামদুলিল্লাহ। যদি তাড়াতাড়ি শাদি গরলে দিনদার অইলে ফোয়া দিনদার অইবো। ফোয়া কি অইবো দে? মা দিনদার অইলে ফোয়া দিনদার অইবো, বাফ দিনদার অইলে ফোয়া দিনদার অইবো। যেমন ফেট এমন ফোয়া। এহন বর্তমান সমাজত যেমন ফেট এমন ফোয়া, এহন ছেলে সন্তান দুনিয়ার মাঝে কি অর, জন্ম অর। আঁরার মতন সাব হুজুর, আল্লাহ তাআলা তার হায়াতর মাঝে বরকত দান গরুক। মুজাম্মেল হক সাব হুজুর, হুজুর দামাত বরকাতুহুমুল আলিয়া। হুজুর যে হতাগিন হইয়ে, ইন্দি কবরস্থান। আঁই যে এডে কবরস্থানে মুর্দা হুনুমান, সিনেমা হল গরি নাচ গান চলে। আরো আর কি রহমতর সকিনা নাজিল অইবো, নাকি লানতর সকিনা নাজিল অইবো, হন না? গজব ন অইবো? এই মাত্তুন, এই মাত্তুন, এই বাফত্তুন ভালা ছেলে সন্তানর আশা গরা যায় নে? হ্যাঁ? ইয়ারা ছেলে সন্তান ফরাইয়েরে মজা ন ফাইত্তো। মজা ন ফাইর। ফোয়া ইবার আলিফ ফরাইদ্দে, বা ফরাইদ্দে, তা ফরাইদ্দে, সা ফরাইদ্দে। যত ফরাইবো ফরাইর। ফোয়া ইবা কি গইত্তো চার? বমি গইত্তো চার। হতদিন বাদে হুজুরর লই আইয়েরে কি গরি, হইজ্জা গরি। কিরে হুজুর, কিনে ইমাম সাব, খতিব সাব, মুয়াজ্জিন সাব, নান সাব, ওয়া জলিল হুজুর, ফোয়া 2 বছর 4 বছর অইয়্যে, ফোয়াবারে তো কোরআন শরীফ এরশাদ গরি ন ফাইল্যা। আসল ঘটনা হডে ইয়ে তুয়াই না চাই। আসল ঘটনা ইয়ে হডে তুয়াই না চাই। এডে আইয়েরে কি গরি? ওই মাস্টারি গরি। ফোয়াইবারে যত ফরাইবো ফরাই, যতবার হইর, হাজারবার হইদ্দে, লক্ষবার হইদ্দে, ফোয়াইবা এক্কান হইলে আলিফ হইলে ইবা উত্তর মিক্কা চাই থাকে, বা হইলে আর দইন মিক্কা চাই থাকে, তা হইলে ফুম মিক্কা চাই থাকে। ইবার আলিফ হইলে ইবা আর উগ্গা শব্দ হয়। হুজুর ইন ফরিলে হদে আঁসে। হদে কিরে ফোয়াইবারে এনগরি ফরাইদ্দে? নঅর কিয়া? ফরে যাচাই বাছাই গরি চাদ্দে, ওই ফেট হারাফ অইয়্যে দে, ফোয়া হারাফ অইয়্যে দে। ফেট হারাফ অইয়্যে দে, কি হারাফ অইয়্যে দে? ফোয়া হারাফ অইয়্যে দে। ফেট হারাফ অইলে ফোয়া হারাফ অইবো। বেয়াক্কান ফবিত্র জিনিস, ইয়ান যদি নাফাক গইল্যে, এত্তুন বালা ছেলে সন্তানর আশা গরা যায় নে? যারার মা বুজুর্গ আবেদা সলেহা আছিল, যেমন আঁরার ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি, মা বলে দিনদার আছিল, এতাল্লাই ফোয়াও দিনদার অইয়্যে, আলহামদুলিল্লাহ হন না। এ ফটিয়া মাদ্রাসার মুফতি সাব হুজুরর দ্বারা হাইন্দে দে, হদে ফটিয়া মাদ্রাসা হাজারবার ফুরাত দিয়ে, ফটিয়া মাদ্রাসা অনেকবার ফুরাত দিয়ে। আল্লাহর হাছে হান্না গাড়ি হইছে দে, ও হুদা, যেমন মাইনষে যেভাবে ফটিয়া মাদ্রাসা ফুরাত দিয়ে, যেদ্দুর উয়ার মিক্কা আকাশর মিক্কা উঠে, এদ্দুর ফইজ্জন্ত ফটিয়া মাদ্রাসা গরি দঅ। ইয়া ফটিয়া মাদ্রাসা হুদ্দুর দুই তালা, পাঁচ তালা, ছ তালা, সাত তালা, চারিহুদ্দি শিক্ষা ভবন, ইফতা ভবন, অনর কারি ভবন, দারুল হাদিস, হত বড় মাদ্রাসা, বাংলাদেশর সেরা মাদ্রাসায় পরিণত অইয়্যে। 1 নম্বরর মাঝে হাটহাজারী, 2 নম্বরর মাঝে জিরি, আর 3 নম্বরর মাঝে ফটিয়া, প্রসিদ্ধ জমুরিয়া কাসিমুল উলুম। মা বুজুর্গ আছিল নে, ফোয়া বুজুর্গ অইয়্যে, বড় মাদ্রাসা অইয়্যে। যেমন আর উগ্গা বুজুর্গর হতা হই, আব্দুল কাদের জিলানির মা। হার মা? আব্দুল কাদের জিলানির মা। মা বুজুর্গ আছিল, অলি আছিল। অলি হারে হয়? যিবা আল্লাহরে ডরায়। অলি হারে হয়? যিবা আল্লাহরে ডরায়। আল্লাহর হুকুমর বাইরে কদম ন মারে, রসুলর হুকুমর বাইরে কদম ন মারে। ইবারে হঅদে অলি। ইবারে হঅদে অলি। গুনার মিক্কা কদম মারিত নয়। ইবারে হঅদে অলি। তই অনর আব্দুল কাদের জিলানির মা কি আছিল? অলি আছিল। বেশা বেশি অলি আছিল। এহন অলি আছিল দে না, অধিকাংশ বুজুর্গর মা দেহা যার দে ছোড হালে মারা যাগই। আল্লাহ তাআলা ছোড হালে নিজর মা মারা যাইলেও ইয়ানর জিম্মাদারি, হেফাজতর মালিক স্বয়ং আল্লাহ, আলহামদুলিল্লাহ। ফটিয়া মাদ্রাসার মুফতি সাব হুজুরর মা ছোড হালে মারা গিয়ে। অনর বড়পীর সাব, এই বড়পীর সাব হঅদে, আব্দুল কাদের জিলানি মা, আব্দুল কাদের জিলানি কি হঅদে? বড়পীর সাব। বড়পীর সাবর মা মারা গিয়ে দে ছোড হালে। মা বলে কুলত লই লই কি গইত্তো? ফেডত থাই দে কোরআন শরীফ তেলাওয়াত গইত্তো, জিকির গইত্তো। কি গইত্তো দে? জিকির গইত্তো। দুনিয়াত যেত্তে আইস্যে, অনর ফরে কি গরের? কোরআন তেলাওয়াত গরের, মায়ে কি গইজ্জে? অথবা শিক্ষক অলে আউযুবিল্লাহ ফরিয়েরে শুরু গইজ্জে। কিতাবত আছে দে, আউযুবিল্লাহ ফরি শুরু গরি দিয়ে, অথবা বিসমিল্লাহ ফরি শুরু গরি দিয়ে। শুরু গরনর ফর বলে আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, বউত জনে আব্দুল কাদের জিলানীরে রাদিয়াল্লাহু তাআলা আনহু। জান যাইত্তারে, মান যাইত্তারে, ইবা সাহাবা কেন অইবো? তুঁই হন তাইলে সাহাবার লিস্টির মাঝে ইবারে আনিলা দে? আব্দুল কাদের জিলানী ইবা রাদিয়াল্লাহু তাআলা আনহু কেন অইবো হন না? ইয়া বউত ভাই অলে স্টেজর মাঝে বইয়েরে রাদিয়াল্লাহু তাআলা আনহু হয়। রাদিয়াল্লাহু তাআলা আনহু কেন অইবো আর হন না? ইবারে সাহাবা অনর ইবারে উগ্গুয়া মানুষরে ইবা রহমতুল্লাহ আলাইহি হইত ফারিবান দে। ইবা রাদিয়াল্লাহু তাআলা আনহু হইত ফারিবান। এ রাদিয়াল্লাহু তাআলা আনহু হয়। আল্লাহ তাআলা তারারে বুঝ দান গরুক, নেক বুঝ দান গরুক, আমিন হন। সহি বুঝ দান গরুক, আমিন হন। আব্দুল কাদের জিলানীরে হুজুরে কি গরা দিয়ে, মক্তবখানা নিয়ে, মক্তবখানা নিয়ে যাইয়েরে আউযুবিল্লাহ বিসমিল্লাহ ফরা দিয়ে। আউযুবিল্লাহ বিসমিল্লাহ ফইজ্জে দে, শুরুত অইতে আলিফ লাম অইতে লই, সূরা বাকারা অইতে লই, 18 ফারা ফইজ্জন্ত বলে মুখস্থ অটোমেটিক অই গেইয়ে, এর এখতিয়ার। আলহামদুলিল্লাহ। ইন কি দুনিয়াত থাইতে মুখস্থ অইয়ে নাকি মার ফেডত থাইতে মুখস্থ অইয়ে? মার ফেডত থাইতে মুখস্থ অইয়ে। হইলাম দে ফেট ভালা অইলে ফোয়া ভালা। ফেট ভালা ন অইলে ফোয়া ভালা অইতো নয়। ফেট ভালা ন অইলে এই মাত্তুন ফোয়া ছেলে ইবা কি অইবো? সন্ত্রাস অইবো, মদদি অইবো, জুয়াটি অইবো, গাঁজাটি অইবো, খুন হত্যাকাণ্ডর মাঝে জড়িত অইবো, হারাফ কামর মাঝে লিপ্ত থাইবো, জেনা হামর মাঝে লিপ্ত থাইবো, গুনার হামর মাঝে, ভালা হামর মাঝে সর্বপ্রথম ইবারে দেইক্যা যাইবান যন জলদি তাইলে ইবার গুলাম, মারামারি অইয়ে দে, ইবা 1 নম্বর লিস্টর মাঝে আছে। আর লিস্টর মাঝে আগে দি আছে। শহরর মারামারি অইলে, তাইলে ইবারও আগর লিস্টর মাঝে ফাআ যায়। এতল্লাই মার ফেট ভালা অওয়া ফরিবো। ইয়া আঁরা কি গরি, মা, ছেলে সন্তান ফেডত থাইতে কি গরি? সিনেমা চাইর, অনর বিভিন্ন কি চাইর, নাটক চাইর, বিভিন্ন সিনেমা চাইর, এতল্লাই ভালা ছেলে সন্তান ফয়দা নয়। অনে দুনিয়ার মাঝে ছেলে সন্তান দুনিয়াত আইবার আগে কি গরন, ফেডত থাইতে কোরআন তেলাওয়াত গরন, জিকির আজকার গরন, নামাজ ফরন, আল্লাহু আল্লাহ গরন, শেষ রাইত্যা উডিয়েরে কি গরন, জিকির গরন। এই জিকির গইল্লে, অনে জিকির গরনর দ্বারা, অনে সবসময় যদি আল্লাহর ভয় থাকে, আল্লাহ তাআলা অনর ফোয়ারে নেককার গরিবো। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ হন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে এরশাদ গইজ্জন, قال رسول الله صلى الله تعالى عليه وسلم، قال رسول الله صلى الله تعالى عليه وسلم، المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. পয়গম্বরে বয়ান গইজ্জন, হদ্দে যে মহিলা নাকি ফাঁচ ওয়াক্ত নামাজ কি গরিবো, ওয়াক্ত মোতাবেক আদায় গরিবো এবং স্বামীর হতা মানিবো, 3 নম্বরর মাঝে লজ্জাস্থানর হেফাজত গরিবো, স্বামীর হতা অমান্য ন গরিবো 4 নম্বরত, এবং রমজান শরীফর রোজা রাখিবো। আল্লাহ রসুল হদ্দে, من أي أبواب الجنة شاءت। পয়গম্বরে বয়ান গরেদ্দে, জান্নাতর যে হনো দরজা দিয়ে প্রবেশ গরি ফারিবো। আলহামদুলিল্লাহ। এতল্লাই লজ্জাস্থানর হেফাজত গরা ফরিবো। وأحصنت فرجها। লজ্জাস্থানর হেফাজত গরিলে ফাআ ন যায়। স্বামী থাকে দে হডে, অনর ইন্ডিয়া। ইয়া স্বামীর লইয়েরে হতা হয়, স্বামীর লইয়েরে কি গরে, হতা হয়, বড় উগ্গা মোবাইল আছে, টাচ মোবাইল, ইবার লইয়েরে অইন্য একজন ভাই লইয়েরে কি গরে, প্রেম গরে, ভালোবাসা আদায় গরে। নিজর হদ্দে হুজুর, বেফায়দা, আঁই সময় কেনগরি হারাই, সময় হারাই দিরি। কি গরে? অনর কি গরে? সিনেমা হল চায় এবং অইন্য উগ্গা ফুরুষ লইয়েরে হতাবার্তা হয়। অইন্য উগ্গা ফুরুষ লইয়েরে হতাবার্তা হয়। তোঁয়ার স্বামীয়ে দুবাই গিয়ে দে, সৌদি গিয়ে দে, মস্কট গিয়ে দে, কাতার গিয়ে দে, মালয়েশিয়া গিয়ে দে, আফ্রিকা গিয়ে দে, হদুন টিঁয়া হরচ গরিয়েরে গিয়ে, হদুন টিঁয়া হরচ গরিয়েরে গিয়ে, গার ঘাম মেডিত ফেলাইয়েরে, সিমেন্টর বস্তা বোয়ার, অনর লুয়া বোয়ার, হত হষ্ট গরের, গার ঘাম মেডিত ফেলের, হত হষ্ট গরি যে কি গরের, ইনকাম গরের, টিঁয়া ফইসা হামার, ইয়ান আর হনোদিন ন ভাবি। হদ্দে ইতার হাম অইয়্যে দে হামন। ইতার হাম অইয়্যে দে কি? হামন। আঁর হাম অইয়্যে দে হরচ গরন। এর ইমানদার ন দে তল্লাই। ইমানদার ন দে তল্লাই মুখুদ্দি শব্দ বাইর অইয়্যে দে। যে